কবি তুমি ভিডিও করো না আমি ছোট নেই सुनने को बाचो नाम बोलो नंबर नंबर बोल रहा बावन नंबर सुनने को बाचो ऋषभ देर उन्नति हो सुनने को बाचो तो बाबा नंबर প্রশান্ত দের উন্নতি हो বাচো আর আছে না আর নেই सुनने को बाचो এদের গোষ্ঠী বর্গের উন্নতি हो सुनने को बाचो এদের পাড়া সহিত উন্নতি हो মঙ্গল শিবে চরণে সেবা মহাদেব হয়ে গেল